客家講古，黃淑燕。思念个母親節。母親節到咧，𠊎摎阿姆對細人个期望過長，再過用子女對母愛个摯愛，來傳唱娘親渡子歌，正經對𠊎來講，係一世人就無法度毋記得个。這首歌係𠊎阿姆个最愛，當年最時行全國歌唱比賽，佢也期望𠊎唱歌做得拿隻獎盃來孝敬佢，因為𠊎係枵到差毋多會消忒个嬰兒，正分這位阿姆恩養長大。8個零月大个𠊎，無正出世个嬰兒仔恁大，你兜做得想像出𠊎个樣仔無？皮包骨，隔壁鄰舍講到𠊎啊係鬼子，見到𠊎換尿布个時節，隔壁鄰舍个叔婆伯姆看到煞打亂退。有一擺呢，阿姆跈等頭那毛，係外背街路有人辦喪事路過。𠊎个面啊，就黏時轉烏色，送到診所醫生摎𠊎揤到凳頂，摎𠊎姆講：「阿內子，這種个細嬰兒，你也敢領來畜？」𠊎姆聽到當閼，馬上換一間安到朝陽醫院。這位先生愛心淰淰，佢講：「無相干啦，試看啊，係有緣就做得做若个子女哦，盡心就好。」今晡日𠊎會唱山歌，乜係受到阿姆个願望。𠊎煞猛對客家歌謠這方向努力。對民國79年，感謝客家傳播公司頭家湯慶添先生製作人，鼓勵𠊎參賽，用娘親渡子歌為題，對200零件帶仔當中，當時係錄影帶，一審再審，最尾得到新聞局文建會金擔獎第二名，獎金10萬，尤其係獎座，係𠊎阿姆最合意个，總算完成到佢个心願。過後阿姆中風，希望𠊎對佢愛歸壽个時節，做得唱這首娘親渡子歌分佢聽。𠊎哪有可能唱出聲呢？好得在阿姆身體康健做得聽時，𠊎呢放分佢聽。佢就恬恬一句一句，緊奀頭點頭，表現出溫暖快樂个母愛，顯出阿姆个感情。這真情樣般个無奈，𠊎這下目汁含等，乜噭咧，毋敢噭出聲，恩情難捨。這首娘親渡子歌在文化局、社教館禮堂、苗栗文化中心、國父紀念館，滿哪位去唱，還巡迴各地个表演。當時新竹范進中縣長最欣賞這首歌仔，希望教師合唱團做得去美國唱分僑胞聽，發揚客家最親情个一首歌。還當感謝鄭榮興校長，朝晨6點就開門教𠊎娘親渡子个唱腔，還過苗栗歌唱比賽指導先生羅秋香，三更半夜指導，來完成臺北社教館个表演。無意中也感動全場在座个前輩楊玉蘭先生，佢就係第一位在唱片唱娘親渡子个前輩。阿姆毋識佢，堵好又坐在兩隔壁。前輩講：「這細妹仔唱到恁好聽，當慶哦！」𠊎姆煞嚇到：「正經有影無？你仰聽得識哦？」佢正講出佢係楊玉蘭前輩，𠊎姆嚇到歸身大汗。驚𠊎唱毋著，又當大个字幕，又長又多个歌韻，讚揚天下母親个歌詞，乜係懷念無在个阿姆。這下呢，阿姆呢聽𠊎唱煞，煞棚前，開心笑等，渡𠊎轉到戲棚下个座位，承蒙楊先生對你个鼓勵。後來呢，客家電視台乜用𠊎現場唱个娘親渡子歌入圍金鐘獎。哈哈，當得人惱啊！摎當年个惠玉清共下比啊，總算𠊎圓了阿姆个夢。好笑係有對毋起畫國畫个先生，畫圖先生，講𠊎啊係做得像唱歌恁煞猛認真啊，今晡日不得了。哈哈，𠊎無恁慶啦，𠊎係先生个相惜愛護啦。𠊎無才無能，生活平凡，無好計較，戇戇過，用毋爭个心靈去面對𠊎逐日生活个煩悶。總係𠊎還愛非常承蒙客家界个楊路先生來幫襯，珍藏到這兜新聞局个金帶獎歌曲，正有這隻畫面來摎好朋友分享。同時還有一路摎阿姆共下扶持畜大𠊎个阿姊，心中無限个感恩。唱一首俳句歌曲《一世情》，希望做得表達𠊎對阿姊个感情。內容係：姊妹親搦搦，冬暖花正盛毋開，感情打做堆。乜感謝楊路先生个作曲，送分𠊎關心𠊎、愛護𠊎个朋友。不管係娘親惜子長江水个娘親渡子歌，也係親搦搦个俳句歌曲，本身想這兩首歌曲个歌聲，代表祝福，祝福天下个阿姆，逐日都快樂，逐日都合福、長壽佮健康。